자, 제가 온도계를 준비했는데요. 전면 온도를 한번 찍어보도록 할게요. 전면 478도. 유리 온도가 지금 478도라는 겁니다. 그리고 이제 상판 171도. 확연히 달라지죠. 그리고 옆면 옆면은 125도. 고온 연소가 가능한 안에 화실 온도도 한번 재볼게요. 제가 온도 측정이 안 됩니다. 하입니다. 지금 엄청 뜨겁습니다. 이럼으로써 화실 온도가 엄청 고온으로 유지가 됨으로써 이제 가스 발생률 그리고 재가 많이 안 나오게 됩니다. 지금 고온 연소가 지금 진행되고 있는 거예요. 지금 내화벽돌이 안쪽에 한 겹이 돼 있고 그 안쪽으로 또 철판이 하나 더 돼 있고 그 바깥쪽에 또 철판이 돼 있어가지고 3중 격벽으로 돼 있는데 지금 이 틈 사이로는 이 안에서 방출되는 열을 이 겉면이 한 번 더 잡아주기 때문에 이 틈에서도 열기가 많이 나옵니다. 공간도 최소화시킬 수가 있고, 공간 최소화시키려고 바짝 미신 분들은 이런 난로가 아닌 이상은 여기서 열이 엄청나게 발생하기 때문에 여기가 다 끌릴 수가 있습니다. 측면 온도가 낮기 때문에 이제 가정에 안전하게 난로를 사용하실 수가 있습니다.